안녕하세요 송정혜 전영민 입니다 오늘은 또 수국을 수국 꽃을 제가 지금 또 녹화방을 해 봅니다 수국입니다 수국이에요 한번 돌아다녀 볼게요 돌아다녀 보겠습니다 수국 꽃이 참 많죠 소고기 입니다 아 또 냄새가 썼네 꽃이 많은게 냄새가 흥겨롭네요 빨간게 요게 멋지다 빨간게 참 좋네 수국 꽃 이름은 소고기 입니다 자 제가 조금 또 자리를 조금 앵기 보겠습니다 소고기 입니다 아이고 아이고 아플로 넘어질 뻔했다 ㅋㅋ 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 ப 油 losers 무슨 socks puter 碧 碧 웃음 碧 碧 이 밑에 꽃은 제가 이름을 모릅니다 이 밑에 있는 꽃은 이름을 몰라요 다음에 제가 이름을 알아서 하도록 하겠습니다 이 꽃은 제가 이름을 모릅니다 저 위에 수국인데 한번 더 올라가 볼께요 수국입니다 한번 더 올라가 볼께요 진짜 너무 예쁘네요 더 올라가 볼께요 cida 한글자막 by 한효정 한글자막 by 한효정